안녕하세요. 더 다른 연구소를 운영하는 열정 메이커 정은입니다. 제가 말씀드릴 컨텐츠는 책 리뷰입니다. 바로 오늘은 이 오늘부터 1인 기업이라는 책을 소개해 드리겠습니다. 저는 이 책을 읽고 굉장히 인상 깊게 봤어요. 저한테 많은 도움이 되어서 저는 이 작가님을 바로 만나러 다녀왔고요. 최서연 작가님의 이 책은 스타북스에서 출판이 되었고 6월에 출간이 되었습니다. 이 책은 바로 읽고 실천해야 될 부분이 굉장히 많이 담겨져 있습니다. 제가 가장 인상 깊게 본 세 가지 내용 짚어드리겠습니다. 일단 사진과 함께 최서연 작가님의 사명을 볼 수 있습니다. 나 최서연의 사명은 최고의 자신을 찾는 이들에게 BBM, 바인더, 마인드맵으로 풍요로운 성장을 돕는 것이다 라고 사명이 가장 먼저 써 있었습니다. 이 사명이 얼마나 중요한지 제가 블로그에도 포스팅을 해놨으니까 여러분들 꼭 오셔서 구경해 주시고요. 일단 주요 내용을 제가 각 장별로 적어놨는데요. 오늘은 제 기억 속에 가장 핵심적으로 남는 세 가지 구절만 소개해드리겠습니다. 첫 번째로는 사실 저희는 모두가 1인 기업이라고 보셔야 될 것 같아요. 온라인 활동을 요즘은 거의 안 하는 사람이 없잖아요. 그렇기 때문에 내가 무슨 기업이야 라고 하지만 왕성한 활동을 하는 모든 사람들이 사실은 1인 기업, 나를 경영하고 있다고 보셔야 될 것 같고요. 본격적으로 여기 보시면 매일 뗏목을 타고 정글을 탐험하는 기분입니다. 뗏목은 위험해 보이기도 하지만 물살에 맞춰 빨리 이동할 수도 있습니다. 가끔 물에 빠지면 어때요? 다시 뗏목에 올라타면 되죠. 악어떼가 우글거리는 정글에도 아름다움은 존재합니다. 이렇게 나와 있는데 1인 기업이 그만큼 만만치는 않습니다. 그리고 여기 보시면 1인 기업 도구 소개로 굉장히 다양한 도구를 소개를 해주세요. 근데 이 중에 제가 지금 열심히 실천하고 있는 건 전략 독서 열심히 하고 있고요. 블로그, 원고가 될 수도 있습니다. 그래서 제가 글을 쓰면서 생각을 정리할 수 있는 도구도 블로그입니다. 블로그 많이 추천해 드리고요. 제가 기억에 남는 것은 사업은 뭔가를 파는 일입니다. 그래서 작가님의 경험을 비추어 보면 컨텐츠보다는 소비자가 훨씬 더 중요하다는 점을 강조하십니다. 그건 즉 뭐냐면 고객이 느끼는 불편이나 문제를 해결해 줘야 한다는 점입니다. 제가 이제 책을 썼는데 책을 쓸 때도 마찬가지로 그냥 내가 일기처럼 편지처럼 내가 하고 싶은 이야기를 쓰는 게 아니라 읽는 독자에게 어떤 도움을 줄 것인가를 먼저 생각해야 한다고 합니다. 그것과 동일하게 1인 기업도 불편함을 경험하는 거를 제가 해결해드리고 도움드릴 수 있는 사람이 되어야 된다는 것이죠. 마지막으로 제가 기억에 남는 문장은 가면서 힘을 모은다라는 말이 있습니다. 1인 기업은 준비만 많이 하면 몸집이 무거워져서 시작을 못합니다. 오늘 당장 내가 할 수 있는 일이 무엇인지 찾아내서 그것부터 하라는 강력한 메시지를 주시거든요. 저 유튜브도 마찬가지잖아요. 해야지 마음은 먹고 계속 뭔가 제대로 배워야지 라고 하면서 자꾸 미루기 마련인데요. 그 미루는 시간이면 하나라도 그냥 조금 부족해도 도전해서 제 경험을 쌓고 그 안에서 성장을 하는 게 훨씬 더 빠른 길이라는 그 메시지가 제 마음속에는 가장 깊이 남았습니다. 최서연 작가님은 그런 경험들을 계속 쌓아가시면서 지금 폭풍 성장을 하셨거든요. 그래서 그 모습을 저도 굉장히 많이 배우고 싶었고 그렇게 하려고 책을 읽고 마음을 먹었습니다. 제가 이제 세 가지 인상 깊은 내용을 말씀드렸는데 뒷부분은 실제로 최서연 작가님께 배우신 경험담이 나와 있고요. 그리고 또 Q&A가 나와 있습니다. 저희가 정말 궁금해하는 내용들을 다 담아놓으셨어요. 그래서 꼭 책을 한번 읽어보시길 추천드리고요. 저에게는 가면서 힘을 모은다라는 말이 굉장히 와닿았습니다. 결국은 어설퍼도 제가 시도한 거에서 반응을 보고 보완을 하는 그런 시스템으로 가는 게 훨씬 더 빠르게 성공적으로 갈 수 있는 길이라는 거를 제가 명심을 하고 있고
있고요. 다양하게 모임을 통해서 많이 하고 계시고요. 책을 읽고 바로 작가님께 달려간 경우는 처음이었어요. 여러분들도 온라인 활동 그리고 1인 기업 관심이 있으시다면 꼭 한번 읽어보시길 추천해드리겠습니다. 오늘 저의 긴 리뷰 들어주셔서 너무 감사드리고요. 다음에는 더 또 재미있는 책으로 여러분과 만나겠습니다. 감사합니다.